ค่ะพี่น้อง พอดีสิอ่อมหอยเด้อจ้าเด้อ เตรียมไว้เบิดเลยเด้อค่ะ ใส่ข้าวบวบข้าวเบื่อ พี่น้องจ๋า ใส่หมากพอกหมากพริก ใส่มะเขือเขือลงไปนำ ใส่มะกอกไปนะคะ บ้านข้อยใส่มะกอกพร้อมเด้อพี่น้อง มะกอกก็เอาออกจากตู้เย็นแช่แข็งอยู่เนาะค่ะเนาะ เดี๋ยวเด้อค่ะเด้อ คั่วให้มันสุกซะก่อนค่ะพี่น้องจ๋า ค่ะ เบิ่งเด้อค่ะ ข้อยคั่วคักบ่นี่บ่ คั่วให้มันสุกซะก่อนเนาะค่ะเนาะ ให้เปลือกมันแตกออกจากกันเด้ นี่ เวลาเราไปจูบไปหยังมันก็น้ำมันก็นัว นัวเข้าใส่หอยเนาะพี่น้องเนาะ น้ำยานางก็ขุ่นคักเด้มื้อนี้ ข้อยบ่มีผักบัว ข้อยก็ใส่หอมแดงเข้าไป อันใดมันหาได้ในข้างเฮือนยามมื้อเช้าเด้อนี่ เฮาก็เฮ็ดไปค่ะพี่น้องจ๋า พี่น้องคะ หม้อก็พดหม้อก็ควันแล้ว เอาผักอีเลิศลงกับผักอีตู่ ผักบัวบ่มี ก็ใส่หอมแดงไปแล้ว มันก็หอมหอมเด้อพี่น้องจ๋า นี่ มันอันจอมก็ มันหัก ข้อยเลยใส่ทัพพี เอาอีหรอ ใส่ตะหลิวบ่ผิด ใส่กับตะหลิว นี่ มาคนเอา เฮ็ดกับข้าวจนจองหักพี่น้องเอ้ย อะไรจะขนาด อะไรจะขนาดไหน นี่พี่น้อง ความแซ่บความนัว แม่ผู้ เป็นใบมะกรูดกับเป็นตายสีแล้วนะคะ ผักอีเลิศนี่ ข้อยบ่ให้มันตายสีคักได้บัดนี้ พี่น้องคะ นี่ก็คืออ่อมหอยของสิกินได้บาดที่นี่พี่น้องเอ้ย มาจ้ะ มาถ่า หน้าตาออกมาก็จะประมาณนี้แหละค่ะพี่น้องจ๋า อ่อมหอย แซ่บแซ่บเด้อค่ะพี่น้อง ข้อยบ่ได้เอาช้อน ท่านได้เอาช้อนมา ข้อยก็บ่ได้เอาไม้เซลฟี่มานำ อันตัดต้นก็ตัด อันบ่ตัดก็บ่ตัดเด้ มันตัดบ่ทันพร้อมหั่น ก็เลยอัน เนาะค่ะเนาะ เอาฮุบใส่นำกันเลยจ้ะพี่น้อง ใส่ไม้จิ้มเอา นี่ก็คือหนึ่งเมนูนะคะ อันนี้ อ่อมหอยนี่มักที่สุดจ้ะพี่น้อง ใส่หยังก็แซ่บ ใส่แกงหน่อไม้ก็แซ่บ อ่อมหอย ใส่อันเฮ็ดอ่อมกินก็แซ่บ คั่วกินก็แซ่บ แต่ว่าอันนี้อ่อมใส่น้ำยานาง ใส่ผักอีตู่ ใส่ใบขี้หูด หัวสิงไค ใส่ผักอีเลิศ โอ้ย เว้าแล้วกลืนน้ำลายเด้อพี่น้องเอ้ย ความอยากความแซ่บค่ะพี่น้อง พี่น้อง มา มาจ้า